హలో హాయ్ అండి, నేను నాగలక్ష్మి శ్రీధర్ కుకింగ్ లాగ్స్ అండి. ఎలా ఉన్నారు? అందరూ బాగున్నారా? మేమైతే బాగున్నాం, మీరు బాగుంటారని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఓకే ఫ్రెండ్స్, వీడియోలోకి వెళ్ళే ముందు అయితే మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూసినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేసిన 3 బెల్ ఐకాన్ ఉంటుంది. ఆల్ బెల్ ఐకాన్ క్లిక్ చేస్తే నేను పెట్టిన ప్రతి ఒక్క వీడియోని మీ వరకు అయితే చేరుకుంటుంది ఫ్రెండ్స్. ఇక్కడైతే మార్నింగ్ నైట్ మొత్తం లాగ్ అనేది కంటిన్యూ అవుతుంది ఫ్రెండ్స్. ఓకేనా? ఇక్కడైతే నేను బ్రేక్ఫాస్ట్ కానీ సేమియా ఉప్మా అనేది రెడీ చేస్తున్నాను. ఈ సేమియా ఉప్మా అనేది చాలా తొందరగా అయిపోతుంది కదా, అందరికీ తెలిసిందే కదా, మళ్ళీ దానికోసం స్పెషల్గా చెప్పేది ఏముంది. ఓకేనా? ఇక్కడైతే సన్ను లేచిన వెంటనే ఏం చేశాడో ఒకసారి అయితే చూడండి. తన పడుకునే ప్లేస్లో అయితే మొత్తం తడిపేశాడు. లెగమంటే అసలు లెగనే లేదు. చూడండి మీరే. ఓకేనా? లాగ్ అయితే కంటిన్యూ అవుతుంది, చూసేయండి. ఓకే. ఓయ్, ఏం చదివినా నాన్న? చిన్నడా? అయ్యో అయ్యో అయ్యో, ఏం చెప్తున్నావు? లేగు నువ్వు ఒకసారి. అక్కడ లేగు, లేగు ఒకసారి. అయ్యో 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 అయ్యో, ఏంటి ఆ ప్యాంట్ అంతా తడిసిపోయింది? ఎందుకు తడిసింది? ఎందుకు తడిచింది? లేదు, తీయలేక ఒకసారి. అమ్మో, ఇవి తినవా? జెమ్స్ జెమ్స్ తినవా? ఏమి తినడా అబ్బాయి? మంజు, నువ్వు లేవు మంజు, మనీ దుడుతూ ఉంటే. చూడమ్మ చూడు, చెయ్యాలి ఆడపిల్ల అన్నాక పని కదా. మరి ఎక్కడ? ఊడు ఊడు ఊడు. ఉడవాలి ఉడవాలి. నువ్వు ఇట్రా నాన్న, రా ఇటు రాలే. ఏం చూస్తున్నావు అక్కడ? లేవు అక్కడ. అమ్మాయి బామ్లు తీయే సినా, బామ్లు తీయ అక్కడ, బామ్లు తీలే. రైట్ రా, రావాలి ఇక్కడ, రావాలి రావాలి. అయ్యో అయ్యో అయ్యో, ఇట్రా ఇట్రా. రా ఇటు మంజు, వెళ్ళు. ఓడవకూడదు దాంతో, ఓడవద్దు. పోతే పోనీ, ఓడవద్దు దాంతో. అమ్మ అమ్మ, నడిపించుకోరా. తిన్నా ఎక్కడ? ఏం చేస్తున్నావు అక్కడ? పడిపోతావు మంజు, పడిపోతావు. ఓయ్ పడిపోతావు మంజు. ఓకే, హాయ్ ఫ్రెండ్స్, చూస్తున్నారా? కనిపిస్తున్నావా? నవ్వు మాట్లాడు.
కనిపెడుతున్నాం. మా బాబుకి మసాజ్ చేస్తున్నా చూడండి. నువ్వు చేయబట్టు అదో పిన్నిగా చూడు పిన్ని. అక్కడ 8 నిమిషాలు వచ్చిన వరకు కొంచెం 32 దాటి రాని 8 నిమిషాలు అంటే 8 నిమిషాలు. సరే 8 సెకండ్లు. ఓకే ఇలానే మసాజ్ చేసుకోవాలి. చేయబట్టు కాలు మీద కాలు వేసుకొని పెద్ద మనిషి అయిపోయింది. దేనికి రాసుకుంటున్నా మొఖానికి కాదా రాసుకుంటాడు. చేయబట్టు వద్దు నువ్వు దాటుతుంది అమ్మ. అసలు కొరియర్ వచ్చేటప్పుడు అన్బాక్సింగ్ చేద్దామంటే ముందుసారి ఏమైంది, డ్రెస్సులు కూడా అలాగే చేసినావు. పట్ట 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 ఇప్పేసావు. అయితే మొఖాన్ని రాసుకో. ఎవరైనా మొఖాన్ని రాసుకుంటారా చూడండి. నెంబర్ వచ్చింది. నెంబరా మిస్కల్ ఇచ్చారే. తీసుకురా నాన్న తీసుకురా. తీసుకురా తీసుకురా. ఓపెన్ చేయకు అన్న గడిపెట్టిస్తుంది అది. దాదా తీసుకుంటా. రా తీసుకుంటా. తీసుకురా. ఏంటి అయ్యో పారిపోతాడా. అన్బాక్సింగ్ చేయాలి. డెలివరీ అయినా పద ఓపెన్ చేద్దాం. అయ్యో ఓపెన్ చేస్తావా. ఓపెన్ చేస్తా. ఇయర్ ఫోన్స్ బుక్ చేశారు ఇద్దరు కలిపి. ఇయర్ ఫోన్స్ ఇవి మరి. ఇది బ్లూటూత్ లాగా. ఇయర్ ఫోన్స్ అంటే నెక్ బ్యాండ్ టైప్ అనమాట. ఇవి వేరే ఇయర్ ఫోన్స్. ఓపెన్ చేయి. పక్కకు పెట్టు. ఎంత ఇది రేట్ ఎంత? 200 అంత అలా 200. దీనికి సౌండ్స్ ఎక్కడ వస్తాయి? బ్లూటూత్ కనెక్ట్ లేదమ్మా. డబ్బులు వేస్ట్. కింద పెట్టు. ఇదిగో బ్లూటూత్ కనెక్షన్ కాదు ఇది. ఇది నెక్ షూట్ అనమాట. ఇది అంటే ఇవి ఉన్నాయి కదా స్పీకర్లు. ఇవి స్పీకర్ అనమాట. ఇది సౌండ్ బాగా వస్తుంది. కానీ ఇంకో రోజులు ఉండవు అలా. ఎందుకు ఉండదు? మనం ఓడే విధానం బట్టి ఉంటుంది. ఇది ఛార్జింగ్ లేదు దీనికి. ఛార్జింగ్ పెట్టాలా? ఇవి ఛార్జింగ్ కాదు, మామూలువే.
నేను అప్పుడే వద్దన్నాను ఇవి. దీనికి ఛార్జర్ లేదు అని చెప్పి నేను ఫస్టే చెప్పాను ఛార్జర్ లేదని.